우리의 클럽은요, 이렇게 가파르게 세웠을 때 가장 무중력하게 빵 하고 떨어질 수가 있습니다. 내가 이렇게 빵 하고 내려치려고 하지 않아도 가파르게 세웠을 때 무중력하게 빵 하고 힘을 발휘할 수가 있죠. 거기에 이렇게 떨어지는 원심력과 헤드의 힘을 누르고 앞으로 구부리고 옆으로 구부리면 공을 향해 힘을 빵 하고 쓸 수가 있습니다. 자, 1 다시 스윙하고 2 다시 스윙하고 3 다시 스윙하고 4